বাংলা সহ ভারতের বিভিন্ন রাজ্যে ইতিমধ্যেই সম্পূর্ণ মহিলা কর্মী দ্বারা পরিচালিত রেল স্টেশন রয়েছে। এবারে সেই তালিকায় যুক্ত হলো কোচবিহার রেল স্টেশনের নামও। শনিবার এক অনুষ্ঠানের মধ্যে দিয়ে এই ঘোষণা করা হয়। এখানে টিকিট পরীক্ষক থেকে আরপিএফ কিংবা টিকিট কাউন্টারে সবই মহিলা কর্মী দ্বারা পরিচালিত হবে। উত্তর পূর্ব সীমান্ত রেলের আলিপুরদুয়ার ডিভিশনের সিনিয়র ডিভিশনাল কমার্শিয়াল ম্যানেজার অভয় গণপত সানব বলেন, নারী শক্তিকে সম্মান জানাতে এই উদ্যোগ নেওয়া হয়েছে। এটা তো একটা ভালো বিষয়, আমাদের খুব সুবিধার্থে বলা হচ্ছে। কারণ কি কোনো রকম অসুবিধা হলে সেটার ক্ষেত্রে আমাদের মেয়েদের প্রতি কমফোর্টেবল ভাবে একটা জানানো যাবে। খুবই একটা গুরুত্বপূর্ণ বিষয়, এটা খুব আনন্দিত আমরা। আমি ভীষণভাবে গর্বিত আজকে ওমেন্স ডেতে এইরকম একটা দায়িত্ব আমার হাতে এসেছে। তো আমি চেষ্টা করব আমার দায়িত্ব সঠিকভাবে পালন করার, প্যাসেঞ্জারদের সার্ভিস দেওয়ার সুষ্ঠুভাবে, যাতে কোনো রকম অসুবিধা না হয় আমি সর্বতভাবে সেটা আমি দেখব। आज इंटरनेशनल वुमेंस डे है, तो इस इंटरनेशनल वुमेंस डे के उपलक्ष्य में हमारे माननीय डिविजनल रेलवे मैनेजर डीआरएम सर ने अलीपुरद्वार डिवीज़न के इस कूच बिहार स्टेशन को एक्सक्लूसिवली मैनेज बाय लेडीज़ स्टेशन का दर्जा दिया है। तो ये जो स्टेशन है ये एक्सक्लूसिवली लेडीज़ से द्वारा मैंड रहेगा। ये एकमात्र ऐसा स्टेशन है अलीपुरद्वार डिवीज़न में जहाँ पे टोटल लेडीज़ स्टाफ जो है फ्रंट लाइन का वो लेडीज़ रहेगा। उसके अंदर बुकिंग क्लर्क्स लेडीज़ रहेंगी, कमर्शियल सुपरवाइज़र लेडीज़ रहेंगी, रिजर्वेशन क्लर्क रिजर्वेशन सुपरवाइज़र लेडीज़ रहेंगी, टिकट चेकिंग स्टाफ जो है वो भी लेडीज़ रहेगी। तो जितने भी फ्रंट लाइन स्टाफ हैं वो लेडीज़ रहेंगी और आरपीएफ की भी जो रहेंगी वो महिलाएं रहेंगी। আপনি কি দীর্ঘদিন থেকে পেটের বিভিন্ন সমস্যায় ভুগছেন, গ্যাসের সমস্যায় ভুগছেন? তাহলে আপনার জন্য সুখবর। এখন থেকে প্রতি মাসে মাসের নির্দিষ্ট দিনে দিশারি হেলথ কেয়ার রায়গঞ্জ শাখায় নিয়মিত বসছেন হায়দ্রাবাদ থেকে আগত বিশিষ্ট গ্যাস্ট্রোএন্টারোলজিস্ট ডক্টর রবি কিরণ পেরুমাল্লা। ডাক্তার রবি কিরণ পেরুমাল্লাকে দেখাতে আজই যোগাযোগ করুন দিশারি হেলথ কেয়ার উকিলপাড়া রায়গঞ্জ শাখায়। যোগাযোগ করুন 7477785509, 7477785512 এই নম্বরে।